बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद के दादाजी के दिल तख्त नशीन, बेहद के ताजधारी जिन्होंने जिम्मेवारी का ताज पहना है उनको कहेंगे बेहद के ताजधारी। ताज को धारण करने वाले मतलब जिम्मेवारी का ताज पहनने वाले, विश्व परिवर्तन की जिम्मेवारी का ताज, उसको कहेंगे ताजधारी। ऐसे विशेष आत्माएं सपरिवर्तन से विश्व परिवर्तन करने वाली, देह भान को मिटाने वाली। सबसे बड़ा त्याग है देह भान का त्याग। देह भान का त्याग मतलब अपनी देह के बदले भाव दिखाई दे, इसको कहेंगे देह भान का त्याग। बड़े से बड़ा त्याग है देह भान का त्याग। बच्चों में बाप दिखाई दे, जिन बच्चों में बाप दिखाई देगा उसको कहेंगे बड़े से बड़ा देह भान का त्याग। और बाप के साक्षात्कार ऐसी बच्चों में होंगे जो बाप और आप बाप में समाये हुए होंगे, बाप और आप और तीसरा कोई नहीं। ऐसे स्टेज वाली आत्माएं, ऐसे स्टेज वाले बेहद के बच्चे बेहद के बाप को प्रत्यक्ष करेंगे और साक्षात्कार कराएंगे। ब्राह्मण सो फरिश्ता, ब्राह्मण कब बनते हैं जब बेहद के दादाजी के बच्चे बनते हैं, तब बनते हैं असली ब्राह्मण। ये बात मैंने कई बार समझाई है बच्चों को। ब्राह्मण किसको कहेंगे जो बेहद के दादाजी को जानते हैं, मानते हैं, प्यार करते हैं, एक बाप दूसरा ना कोई, ऐसे बच्चों को असली ब्राह्मण कहेंगे, सच्चे सच्चे ब्राह्मण। तो ब्राह्मण सो फरिश्ता, तो जो ब्राह्मण बनेंगे वही फरिश्ता बनेंगे। ब्राह्मण बने बिना फरिश्ता नहीं बन सकते। ब्राह्मण सो फरिश्ता और फरिश्ता सो देवता। देवता वो वाले देवता नहीं, तीन तत्व वाले वो देवता नहीं, जो इंद्रलोक में देवता है वो देवता नहीं। देवता माना देने वाले। क्या देने वाले? दुनिया को सुख शांति की राह दिखाने वाले, भटकी हुई आत्माओं को मंजिल पर पहुँचाने वाले, भटकी हुई आत्मा को ठिकाने लगाने वाले, उनको अपनी मंजिल दिखाने वाले, उनको अपने घर की राह दिखाने वाले, पांच तत्वों से पार लेके जाने वाले, उसको कहेंगे बेहद के देवता। यह लक्ष्य सदा स्मृति में रखो। सभी अपने को ब्राह्मण सो फरिश्ता समझते हो? क्वेश्चन मार्क। अभी ब्राह्मण है और ब्राह्मण से फरिश्ता बनने वाले हैं, फिर फरिश्ता सो देवता बनेंगे। देखो ये हो गया ना स्पष्ट। अभी ब्राह्मण है और ब्राह्मण से फरिश्ता बनने वाले हैं। फरिश्ता मना फर्श की दुनिया से कोई रिश्ता नहीं, उपराम अवस्था। फिर फरिश्ता सो देवता बनेंगे। जब फरिश्ता बनेंगे तब देने वाले बनेंगे, विश्व शांति देने वाले, सबको घर का रास्ता दिखाने वाले, बेहद के दादाजी का साक्षात्कार कराने वाले, उपराम लेके जाने वाले, ऐसे देवता बनेंगे। मैं याद रहता है फरिश्ता बनना अर्थात साकार शरीरधारी होते हुए लाइट रूप में रहना। कौन सा रूप? लाइट के रूप में, हल्का और लाइट रूप, परम प्रकाश का रूप, अर्थात सदा बुद्धि द्वारा ऊपर की स्टेज पर रहना। फरिश्ते के पांव धरती पर नहीं रहते, ऊपर कैसे रहेंगे? बुद्धि द्वारा, बुद्धि रूपी पांव सदा ऊंची स्टेज पर। ऐसे फरिश्ते बन रहे हो या बन गए हो? क्वेश्चन मार्क है। ब्राह्मण तो हो ही, अगर ब्राह्मण ना होते तो यहाँ आने की छुट्टी नहीं मिलती।
क्या जो बेघर के दादाजी को जानते हैं, मानते हैं, पहचानते हैं, वो ब्राह्मण तो हैं, लेकिन फिर भी कैसी स्टेज होनी चाहिए? उनकी बुद्धि द्वारा, बुद्धि रूपी पांव सदा ऊंची स्टेज पर, ऐसे फरिश्ते बने हो या बन गए हो? ब्राह्मण तो हो ही, अगर ब्राह्मण ना होते तो यहाँ आने की छुट्टी नहीं मिलती, यहाँ नहीं आ सकते, बेघर के दादाजी के पास नहीं आ सकते। लेकिन ब्राह्मणों ने फरिश्तेपन की स्टेज कहाँ तक अपनाई है? फरिश्तों को ज्योति की काया दिखाते हैं ना, फरिश्तों को ज्योति की काया दिखाते हैं, प्रकाश की काया वाले जितना अपने को प्रकाश स्वरूप आत्मा समझेंगे, प्रकाश में तो चलते फिरते अनुभव करेंगे, जैसे प्रकाश की काया वाले फरिश्ते बनकर चल रहे हैं। फरिश्ता अर्थात अपनी देह के भान का भी रिश्ता नहीं, देह भान से रिश्ता टूटना अर्थात फरिश्ता। बहुत कड़ी मेहनत है, अगर दादाजी साथ में हैं तो कोई कड़ी मेहनत नहीं है। दादाजी को रूप धारण कर लिया तो क्या हुआ, देह से रिश्ता खत्म होगा तो अब तो चले जाएंगे। क्या कहा है? देह भान से रिश्ता टूटना अर्थात फरिश्ता बनना, देह से नहीं, देह के भान से, देह से रिश्ता खत्म होगा तब तो चले जाएंगे, लेकिन देह भान का रिश्ता खत्म हो तो यह जीवन बहुत प्यारी लगेगी, फिर कोई माया का आकर्षण नहीं होगा। बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति। परम शांति బేహద్ పరివారంనకు ఆత్మిక సోదరి సోదరులకు బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్కు స్వాగతం. ఈరోజు బేహద్ మా అన్నిటికంటే గొప్ప త్యాగం ఏమిటి, ఆ త్యాగం చేస్తే బాపుని ఎలా ప్రత్యక్షం చేస్తారు అనేటువంటి విషయం గురించిన హిందీ వీడియో ఇప్పటి వరకు మీరు విన్నారు, దానికి తెలుగు అనువాదం. మా చెప్తున్నారు बेहद के बेहद परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद दादाजी ओक हृदय सिंहासनाधिकारी पिल की बेहद किरीटधारी अनग बाध्यता किरीटा धरी पिल की बेहद ताजदारी किरीटधारी आत्मल की किरीटा धरू अंटे बाध्यता एम बाध्यता विश्व परिवर्तन ओक बाध्यता दीने అంటారు కిరీటాన్ని ధరించిన వాళ్ళు అని. విశేషమైనటువంటి ఆత్మలు స్వపరివర్తనతోటి విశ్వ పరివర్తన చేసేటువంటి వాళ్ళు వీరు. దేహాభిమానాన్ని తొలగించుకొని ఆత్మాభిమాని స్థితిలో విశ్వ పరివర్తన చేస్తున్నారు. అన్నిటికంటే గొప్ప త్యాగము దేహాభిమానం యొక్క త్యాగం. దేహాభిమానం యొక్క త్యాగం చేయటము అంటే తమ దేహం బదులుగా తండ్రి యొక్క స్వరూపాన్ని మీ ద్వారా చూపించటం, అనగా దేహాభిమానాన్ని త్యాగం చేయటం అని దీన్నే అంటారు. దేహాభిమానం యొక్క త్యాగం తోటే పిల్లల లోపల బాపు కనిపిస్తారు అంటే తమ యొక్క అస్తిత్వాన్ని కతం చేసుకొని దాన్ని త్యాగం చేసి బాపు రూపాన్ని సాక్షాత్ ఆకారంలోకి తీసుకొని వస్తారు. బాపుని సాక్షాత్కారం ఈ పిల్లలు చేయగలుగుతారు. ఎవరైతే దేహాభిమానమైన దాన్ని త్యాగం చేస్తారో బాపుని సాక్షాత్కారం చేయించగలుగుతారు. అప్పుడు ఆప్ అవర్ బాప్ మీరు మరియు తండ్రి అనేటువంటి మాట నిలిచిపోతూ ఉంటుంది, మధ్యలో ఇంకెవరూ లేరు, అప్పుడే మీ లోపల బాపు కనిపిస్తారు. ఇలాంటి స్టేజ్ ఉన్నటువంటి పిల్లలు బేహద్ పిల్లలు, బేహద్ బాపుని ప్రత్యక్షం చేసేవాళ్ళు, సాక్షాత్కారం చేయించేవాళ్ళు, అనగా బ్రాహ్మణ్స్ ఫరిస్తాగా అయ్యేవాళ్ళు. బ్రాహ్మణులు ఎప్పుడవుతారు? బేహద్ దాదాజీని, బేహద్ పరబ్రహ్మ పరమేశ్వరుణ్ణి తెలుసుకున్నటువంటి పిల్లలు బ్రాహ్మణులు, బేహద్ బ్రాహ్మణులు అవుతారు. బ్రాహ్మణులు అయినప్పుడే ఫరిస్తాలాగా అవుతారు. అసలు శిశులైన బ్రాహ్మణులే బేహద్ ఫరిస్తాలు. ఈ విషయం నేను మీకు చాలాసార్లు చెప్పాను అని అంటున్నారు మా. బ్రాహ్మణులని ఎవరంటారో మీకు తెలిసిపోయింది. ఎవరైతే బేహద్ దాదాజీని తెలుసుకుంటారో, ఒప్పుకుంటారో,
ప్రేమిస్తారు గుర్తిస్తారు అలాంటి పిల్లలే ఏక్ బాప్ దూజా నాకోయి అనగా నాకు ఒక్కరే బాపు ఇంకెవరూ లేరు అనేటువంటి స్టేజ్లో ఉంటారు. ఏ పిల్లలైతే ఈ స్టేజ్లో అసలైన బ్రాహ్మణులుగా అనబడతారో వాళ్ళు బ్రాహ్మణ్సో ఫరిస్తాగా ఫరిస్తాసో పరమాత్మగా అవుతూ ఉంటారు. బ్రాహ్మణులు కాకుండా ఫరిస్తాగా కాలేరు, ఫరిస్తాగా కాకుండా బాపు బిడ్డలుగా కారు, పరంపరం పరమాత్మలుగా కారు. బ్రాహ్మణ్సో ఫరిస్తా, ఫరిస్తాసో పరమాత్మ, దేవత అని వాళ్ళు అంటారు కానీ దేవత కాదు. దేవత అంటే మూడు తత్వాల్లో ఉండేవాళ్ళు. మనము దేవతలుగా అయ్యేవాళ్ళం కాదు, పరమతత్వాల పరంపరం బేహద్దు ఆత్మలుగా అయ్యేవాళ్ళం. ఇంద్రలోకంలో దేవత అనేవాళ్ళు ఉంటారు. మనం ఈ బ్రహ్మాండాన్ని దాటి యూనివర్స్ని మల్టీ యూనివర్స్ దాటి బేహద్దు ప్రపంచం దాటి బేహద్కే బేహద్ స్థానంలోకి వెళ్ళేవాళ్ళం. అందుకని దేవత అంటాం కాదు, అసలు దేవత అంటే ఇచ్చేవాళ్ళు అని అర్థం. ఏమిస్తూ ఉన్నారు? ఈ ప్రపంచానికి సుఖము శాంతి, పరం శాంతి పరం సుఖాన్ని ఇచ్చేవాళ్ళు. భ్రమించేటువంటి ఆత్మలకి గమ్యం చూపించేవాళ్ళు, భ్రమించేటువంటి ఆత్మలకు స్థిర నివాసం కలిగించేవాళ్ళు. ఇలాంటి వాళ్లే అసలు సిసలైనటువంటి పరమాత్మలు, వాళ్ళు దేవత అంటారు. దానం చేసేవాళ్ళు అనుకుంటూ ఉంటారు. ఇప్పుడు గమ్యం అనేది వాళ్ళకు చూపిస్తూ ఉన్నారు. మీ ఇల్లు ఇంటికి దారిది అని చూపిస్తూ ఉన్నారు, అనగా పంచతత్వాలను దాటుకొని పరమతత్వంలోకి వెళ్ళేటువంటి దారిని చూపిస్తూ ఉన్నారు. అందుకనే బేహద్దు దేవత అని అనొచ్చు, బేహద్దు పరంపరం పరమాత్మ అని కూడా అనొచ్చు. ఎందుకంటే దేవత అంటే కూడా మళ్ళా హద్దే అవుతుంది, బేహద్దు దేవతలైనా కూడా. పరంపరం పరం పరమాత్మలు అంటే అనంతంగా అవుతూ ఉండి. ఈ లక్ష్యం సదా స్మృతిలో ఉంచుకోండి. పిల్లలందరూ కూడా బ్రాహ్మణ్సో ఫరిస్తా, ఫరిస్తాసో పరంపరం పరమాత్మలుగా కావాలి. ఇప్పుడు ఇటువంటి విషయాన్ని స్పష్టంగా అర్థం చేసుకోండి. బ్రాహ్మణులు అంటే జ్ఞాని ఆత్మలు, బ్రహ్మ జ్ఞానం తెలిసిన వాళ్ళు, బ్రహ్మత్వాన్ని పొందేవాళ్ళు, పరబ్రహ్మను గుర్తించేవాళ్ళు, సదా ఉపరామ్ స్టేజ్లో ఉండేవాళ్ళు. ఫరిస్తాగా నుండి పరం స్టేజ్లోకి పరం పురుష స్వరూపంగా వెళ్ళేవాళ్ళు. ఫరిస్తా అంటేనే ఆత్మ పరం లైటు, బాడీ దేహం కూడా పరమతత్వంలో ఉండేది. అలాంటి ఫరిస్తాలుగా ఉన్నటువంటి వాళ్ళు విశ్వశాంతి ఇచ్చేవాళ్ళు, పరం శాంతిని వ్యాపింపజేసేవాళ్ళు, పరం సుఖం పరం శాంతి పరం ఆనందాన్ని పంచేవాళ్ళు, అందరికీ కూడా ముక్తి జీవన్ ముక్తి ఇచ్చేవాళ్ళు, బేహద్దు దాదాజీని సాక్షాత్కారం చేయించేవాళ్ళు, ఉపరాంలోకి అనగా అన్నిటికీ కూడా అతీతంగా తీసుకొని వెళ్ళేవాళ్ళు. ఇలాంటి వాళ్ళుగా మీరందరూ అవ్వాలి. ఈ మాటను సదా స్మృతిలో ఉంచుకోండి. కాబట్టి ఇప్పుడు సాకార శరీరధారిగా ఉన్నప్పటికీ లైట్ స్వరూపంలో ఉండేవాళ్ళు ఫరిస్తా. ఏం లైటు? పరం లైట్ స్వరూపం, హల్క. ఒకటి లైట్ అంటే తేలిక, ఇంకొక లైట్ అంటే పరం ప్రకాశము అని. సదా బుద్ధి ద్వారా పరం ప్రకాశ ప్రపంచంలోకి తేలిగ్గా ఉంటూ వెళ్ళిపోవటమే. ఫరిస్తాల యొక్క పాదాలు భూమి మీద ఆనవు, వారు భూమి మీద ఉండరు అని చెప్తారు. అంటే వాళ్ళు ఎప్పుడూ సదా బుద్ధి ద్వారా, మరి బుద్ధి అనే పాదం ద్వారా ఉపరామ్ స్టేజ్లో ఉండేవాళ్ళు, ఉన్నతమైన స్టేజ్లో ఉండేవాళ్ళు. అందుకనే ఫరిస్తాలుగా అవ్వటం అంటే ఉన్నతోన్నతంగా అవ్వటం. బ్రాహ్మణులుగా కాందే ఫరిస్తాగా కాలేరు. అందుకని ఇక్కడికి రావాలి అంటే బేహద్దు దాదాజీని తెలుసుకోవాలి, ఒప్పుకోవాలి, గుర్తించాలి, బ్రాహ్మణులు కావాలి, పరమతత్వాల ప్రపంచంలోకి వెళ్ళాలి. అప్పుడే పరమ తత్వాల బాడీ కూడా తయారవుతూ ఉంటుంది. ఇది బుద్ధి ద్వారా, బుద్ధి అనే పాదంతో ఉన్నతమైన స్టేజ్లో ఉండటం. బ్రాహ్మణులు ఎవరైతే కారో వాళ్ళు ఈ యొక్క మట్టి ప్రపంచంలోనే ఉండిపోతూ ఉంటారు. వాళ్ళకి ఇక్కడి నుంచి చుట్టి అనగా సెలవు అనేది లభించదు, బేహద్దు దాదాజీ దగ్గరికి కూడా రాలేరు. బ్రాహ్మణ్సో నే ఫరిస్తా అన్న స్టేజి ఎంతవరకు మీరు ధారణ చేశారో చూసుకోండి. ఫరిస్తా అంటే జ్యోతికాయ, ప్రకాశమైనటువంటి శరీరం అని మామూలుగానే చూపిస్తూ ఉంటారు. ఫరిస్తాలంటే దేవదూతలు ఎగిరిపోయేవాళ్ళు, లైటు శరీరం వెలుగుతూ ప్రకాశవంతంగా ఉండేవాళ్ళని చూపిస్తూ ఉంటారు. దీని యొక్క అర్థం ఇప్పుడు ప్రాక్టికల్గా బేహద్ద జ్ఞానంతో మీరు అర్థం చేసుకోండి. ప్రకాశ స్వరూపంలో ఆత్మ ఉంటుంది, ప్రకాశ శరీరము కలిగి ఉంటూ ఉంటారు.
అందుకనే ప్రకాశమైనటువంటి దేహము కలిగినటువంటి వాళ్ళు అందరితోటి రిస్తాలు తొలగించుకొని ఫరిస్తాలుగా అయ్యేవాళ్ళు. ఫరిస్తా అంటే కొయ్యి రిస్తానయ్యే, పరేసే పరే, అన్నిటికీ అతీతంగా ఉండి ఈ భూమి మీద ఈ దేహంతో దేహదారుల పైన ఏ యొక్క రిస్తాలు సంబంధాలు లేనివాళ్ళు, అనగా దేహాభిమానమే పూర్తిగా తొలగిపోవటం, అప్పుడే ఫరిస్తా. కాబట్టి ఇది చాలా కష్టం అనుకుంటారు, కానీ బాపూజీ దాదాజీతో పాటు ఉంటే మీకు ఏ కష్టము అనేది ఉండదు. దాదాజీ యొక్క రూపాన్ని ధారణ చేయండి, దేహం యొక్క రిస్తాను కతం చేసుకోండి, అప్పుడు మీరు దాదాజీతో పాటు వెళ్ళిపోగలుగుతూ ఉంటారు. దేహాభిమానంతో రిస్తా సంబంధం తెగిపోతే ఫరిస్తాగా అయితే ఫరిస్తాలు ఈ భూమి మీద ఉండరు, వారికి స్థూలమైన పంచతత్వాల దేహము ఉండదు, పంచతత్వాల దేహదారుల మీద సంబంధాలు ఉండవు. ఇంకెందుకుంటారు ఇక్కడ, దేహంతో రిస్తా కథం అయిపోతే వెళ్ళిపోవటమే జరుగుతూ ఉంటుంది. ఫరిస్తాలు అంటే సంబంధాలు అన్నీ తెగిపోవటము. వారి జీవితం చాలా ప్రియంగా ఉంటుంది, అతి న్యారా అతి ప్యారాగా ఉంటూ ఉంటారు. వారికి ఎటువంటి మాయ ఆకర్షణలు కూడా ఉండనే ఉండవు అంటున్నారు మా. కాబట్టి ఈ యొక్క మాయ పరిస్థితుల్ని వదిలేసి, మాయ ఆకర్షణను వదిలేసి అతీతమైన బేహద్ ప్రపంచంలోకి బేహద్ దాదాజీతో పాటు దాదాజీ రూపాన్ని ధారణ చేసి వెళ్ళటానికి దేహాభిమానంతో రిస్తా తెంచేసుకోండి, ఫరిస్తాగా అయ్యి బుద్ధి ద్వారా ముందు వెళ్ళండి. తర్వాత స్థూలంగా కూడా పరమతత్వాల పరమ ప్రకాశ శరీరాన్ని ధరించుకొని వెళ్ళటానికి పురుషార్థం సాధన అనేది చేస్తూ ఉండాలి. అచ్చా, పరమశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరంపర మహాశాంతియే, మహాశాంతి హే, మహాశాంతి హే. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో మా చెప్పేటువంటి దివ్య సందేశాలు, అనంతభాయ్ చెప్పే మోటివేషన్ ఇన్స్పిరేషన్ వీడియోలు ప్లేలిస్ట్లో ఉన్నాయి. మీరు బాపూజీ రోజు పెట్టేటువంటి వీడియోలు చూడాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయండి, నోటిఫికేషన్ రూపంలో మీ సెల్ ఫోన్లోకి వస్తాయి. ఇలా మీరు ఈ వీడియోని చూస్తూ జ్ఞాన మార్గంలో మీరు నడుస్తూ ముందుకు వెళ్ళిపోవాలని ఆశిస్తూ ఉన్నా. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, జ్ఞానం అందరికీ అందించాలి అనుకున్నప్పుడు ఈ వీడియోలను షేర్ చేయండి. ధన్యవాదాలు, నమస్తే, పరమశివ.